เกิดอีหยังขึ้นกับครอบครัวของนก พงศกร เป็นหยังน้องสาวจึงออกมาโพสต์ต่อต้าน และก็ซัดเดือดคืนบุคคลที่มาเกาะบ่อนหวังทำลายเอื้อยน้องของเขา กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว คลิปนี้เป็นคลิปแรกของช่องเจบ่าวลาว เพราะว่ามื้อเช้านี้เจบ่าวลาวก็ค่อนข้างว่ายุ่ง ติดภารกิจหลายสิ่งหลายอย่าง ก็เลยบ่ได้เฮ็ดคลิปแม้แต่คลิปเดียว ก็หวังว่า FC แฟนคลับ คงจะบ่ลืมเจบ่าวลาวเนาะท่านผู้ชมเนาะ หมดมื้อหาก็ได้เฮ็ดคลิปเดียวนี่ บางคนก็ลืมเจบ่าวลาวไปแล้วแหละเนาะ ทักทายสบายดีตอนแลงๆ ตะเว็นก็กำลังตกดิน เจบ่าวลาวหาก็ไปล้างอุ้งกบ เกลือเป็ด เกลือไก่ เกลือกบ โอ้ กบกำลังสิเข้า 3 นิ้วละ เดี๋ยวนี้ลื่น 2 นิ้วขึ้นไปเนี่ย กำลังสิเข้า 3 นิ้ว คาดว่าอีก 10 มื้อนี่จะเต็ม 3 นิ้วแล้วท่านผู้ชมเอ้ย เนาะ แล้วมันเกิดอีหยังขึ้น เป็นหยังมันจึงเป็นแนวนี้ว่าติ ก็คือเรื่องราวมันมีอยู่ว่า 4 ชั่วโมงที่ผ่านไปนี่ น้องสาวของนก พงศกรได้ออกมาโพสต์แบบนี้ เดี๋ยวเจบ่าวลาวจะอ่านสู่ฟังกันแล้วกัน ให้ทุกคนพิจารณาแล้วก็วิเคราะห์นำกัน ว่ามันเกิดอีหยังขึ้นเนาะ ตูละซังซุมคิดว่าตูบ่มีเงินใช้ ว่าซั่นติ ว่าตูเอานำอ้ายแน่ละ เอาของแม่มาใช้แน่ละ มันคิดว่าจั่งใดวะ คันแม่นตูเอาของเพิ่นมาใช้ ตูรวยแล้วป่านนี้ ตูบ่ต้องมานั่งนับนิ้วรอเงินเดือนออกดอกมั้ง มีรถขี่กะแม่นเก็บออมจั่งมีซื้อ รถกะมีงวด บ่ได้ซื้อเงินสดจักคัน ลูกกะตั้งสองคน ลูกแต่ละคน ตูกะบ่เคยแบมือขอเงินเพิ่นมาซื้อนม ซื้อข้าว ค่าฉีดวัคซีนจักเทื่อ มีแต่เงินเจ้าของทั้งนั้น ซุมเที่ยวทักมายืมคือกัน ตูบ่มีให้สูยืมดอกสู ได้ยินบ่ ว่าซั่นเด้ ตะตูกะตาเหลืองอยู่ ว่าซั่น แต่ตูกะตาเหลืองอยู่ แต่ละเดือนก็ได้ ยาก อยากระบาย อยากกรี๊ด ซุมบ่มีความคิดเอ้ย มีงานเท่ากับมีเงินเท่านั้นละ อันนี้คือเรื่องราวของน้องสาวของนก พงศกรออกมาโพสต์แบบนี้เนาะ มันจะเกี่ยวข้องกับอีหยังพวกเจ้า เจบ่าวลาวเดาได้แล้วว่ามันมีบรรดาผู้ใช้โลกโซเชียล เห็นน้องสาวเพิ่นมีอยู่มีกิน มีเฮือนซานบ้านซอง มีรถขี่ มีรถขับ กะอิจฉาริษยา ทำลายเอื้อย ทำลายนก พงศกรบ่ได้ ก็ไปทำลายครอบ ทำลายครัวของเขา เข้าไปแซะ เข้าไปว่าใส่ฮ้ายป้ายสีต่างๆ นานา จนเฮ็ดให้น้องสาวของนก พงศกรออกมาประกาศลั่นตอบโต้แบบนี้ การที่เงียบบ่แม่นทางออกที่ถูกต้องเด้อ ที่บอกให้ ถ้าสิ่งใดเขาเว้ามันบ่แม่นความจริง เฮาบ่ได้เป็นแบบนั้น เฮาก็ควรที่จะตอบโต้เขาแน่ บ่แม่นจะเงียบอยู่ การที่ออกมาตอบโต้มันเป็นสิ่งที่ถูกต้องแล้วสำหรับน้องสาวของนก พงศกร บ่ฮู้ว่าน้องสาวผู้นี้เป็นแม่ของน้องมิลินบ่ เพราะว่าเข้าไปเลื่อนเห็นรูปหน้าปกก็เป็นเห็นมีน้องมิลินอยู่หั่นเนาะ หลังจากนั้น 1 ชั่วโมงผ่านมา นก พงศกรก็โพสต์เกี่ยวข้องกับเรื่องนี้ละ สู้ๆ มีอ้ายอยู่ บ่เป็นหยังดอก ภาระคนมีนำกันหมด เถิงจะเมื่อย แต่มันกะแลกมาด้วยรายได้ สิพาหาแนวให้ทำเพิ่มดอก ฮักฮัก ว่าซั่น แล้วก็ลงชื่อด้วยท่านผู้ชมเนาะ หลังจากนั้น นก พงศกรโพสต์แบบนี้ ก็มีคนเข้ามาให้กำลังใจกันหลายพอสมควร เดี๋ยวไปฟังคำคิดเห็นว่าเขาคิดจั่งใดแน่เกี่ยวกับเรื่องนี้ อย่าเว้าซื่อ อย่าเว้าซึ่งหลาย สิไห้ ฮ่าฮ่า ด่าแน่ อันนี้คือน้องสาวของนก พงศกร แม่น้องมิลินมาตอบเด้อ คนต่อมาก็ว่าสู้ๆค่ะ ว่าซั่นเด้ ผู้ต่อมาเป็นกำลังใจ สู้ๆนะคะ ว่าซั่น ผู้นี้ก็บอกว่ากำลังใจเด้อลูก คนเฮาน่ะ คิดจะพูดก็พูด ทำร้ายผู้อื่นด้วยคำพูดก็บาปนะ ขอบอก กำลังใจให้เด้อ ว่าซั่น เป็นกำลังใจให้ทั้งสองคนเลยค่ะ รักมากๆค่ะ ผู้ต่อมา น่าฮัก อ้ายน้องสู้ๆ พ่อมีน้ำใจ ลูกอาเหมือนคุณมาก ว่าซั่น ลูกอาเหมือนคุณมาก อีหยังเนาะ ท่านผู้ชมเนาะ สุดยอดมากเลย พ่อพระผู้แสนประเสริฐจ้า สู้ๆค่ะ แม่เป็นกำลังใจให้อีกเด้อ ว่าซั่น สู้ๆนะคะ แม่เป็นกำลังใจให้ด้วย คนค่ะ คนขยันไม่มีวันอดตุย มีแต่จะรวยๆตลอดไป มาอีกตื่มผู้นี้ กำลังใจนะลูก สู้ๆเด้อ คนเฮาทำดีได้ดีนะครับ ไม่มีใครลืมนะ อยู่ในใจเสมอ มีพี่แบบนี้ หาที่ไหนไม่ได้แล้วเนาะ ท่านผู้ชม อันนี้ก็คือส่วนหนึ่งของบรรดาคำคิดคำเห็นบรรดา FC แฟนคลับ ประกอบความคิดความเห็นต่อเหตุการณ์ครั้งนี้ คือเรื่องราวมันเกิดขึ้นก็คือเจบ่าวลาวจะขอสรุปรวมแบบนี้ มีกลุ่มคนบ่หวังดีเข้าไปคอมเมนต์อยู่ คอมเมนต์ต่อว่าต่อขานน้องสาวของนกพงศกร บอกว่าแต่ละมื้อแต่ละวันงานบ่ทำการบ่สร้าง แบเงิน แบมือขอเงินแม่ ขอเงินพี่ชายก็คือนกพงศกรนี่ มาใช้มาจ่ายฟุ่มเฟือยแนวนั้นแนวนี้ น้องสาวเพิ่นก็มาตอบทันทีทันใดว่า คันถ้าข้อยขอเงินนำแม่ เอาแต่เงินอ้ายมาใช้ ป่านนี้ข้อยรวยแล้วล่ะ ข้อยคงบ่มานับตีนนับมือรอท่าเงินเดือนกินแบบนี้ดอก นั่นหมายความว่าจั่งใด คันถ้าว่าลาวกินหรูอยู่สบาย โดยที่ได้เงินมาจากสองทางนี่ ลาวก็คงบ่ไปเฮ็ดเวียกเฮ็ดวาแล้ว เจบ่าวลาวสรุปง่ายๆเด้อ อันนี้ลาวยังไปเฮ็ดเวียก มีเงินเดือนกิน นั่นหมายความว่าลาวบ่ได้แบมือรอท่ากินนำอ้ายแล้วก็แม่ ลาวก็มีการมีงานนำลาวของลาวอยู่ แต่ก็ปฏิเสธบ่ได้ บางช่วงบางครั้งบางคราว แม่ก็ต้องยื่นมือเข้ามาช่วยลูกธรรมดา อ้ายก็ต้องช่วยเหลือน้องสาว มันเป็นปกติของคนอยู่แล้ว เพราะฉะนั้นคนที่เว้านั่นก็คือโจมตีนกพงศกรบ่ได้ ก็เลยมาใส่ร้ายป้ายสีน้องสาวเอาซะเนาะ เพราะฉะนั้นพวกเฮาในฐานะที่เป็น FC พยายามบล็อกบุคคลเหล่านี้ออกไปจากชีวิตของนกพงศกร แล้วก็กับครอบครัวเพิ่นให้ได้ คลิปนี้ขอฝากฝังเอาไว้ ให้บรรดา FC แฟนคลับของนกพงศกร FC แฟนคลับของน้องอาย FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งโขงเอาไว้เพียงส่ำนี้ ใผมีคำตำหนิติชมคำคิดคำเห็นก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี